ต่อเจ้าหน้าตี้สถานีวิทยุทุกท่านทุกคน ตี้อำนวยความสะดวกเป๋นอย่างดีมาก ต้องขออภัยเสียงนั้นยังบ่เข้าสู่สภาวะปกติดีเตื้อ ก็ยังมีอยู่เล็กน้อย ก็คงบ่สักกี่วันคงจะปกติ เอาละ วันนี้ญาติโยมเป๋นวันศีลวันธรรม เป๋นวันแห่งพระพุทธเจ้า เฮาก็มาไหว้พระสวดมนต์สมาทานรับศีลกั๋น ต๋ามตี้เฮาได้ปฏิบัติ แล้วก็ได้เอาพลังแห่งก๋านสวดมนต์รักษาศีลนั้นถวาย เป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา คือพระองค์ภา ขอให้พระองค์ท่านนั้น จงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย หื้อหายเป๋นปกติ แล้วมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งขึ้นไป ต่อไปไหว้พระรัตนตรัย แล้วก็รับศีล อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโฆ สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกว่า ระยะนี้อากาศมีการเปลี่ยนแปลง นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบัน ที่บริเวณวัดหนองตองและใกล้เคียงญาติโยม ตั้งแต่ตะวามาจ๋นเถิงบ่าเดี่ยว บ่มีรายงานว่าฝนตก แต่ว่า 3-4 วันตี้ผ่านมานี้ ตังถ้ำดอยโตน อำเภอแม่วาง ฝนลงห่าบ่าเละบ่าเล่น ตุ๊เจ้ารายงานหื้อฟัง สำหรับวันนี้อุณหภูมิ 19 องศา แต่ว่าเมื่อวันอากาศก็ปอดีเนี่ย ก็เรียกว่าถ้าอยู่แดดก็ฮ้อน ถ้าหลบเข้าเงาเข้าร่มก็เย็น ก็เรียกว่าบางครั้งก็ยังได้เปิดพัดลมอยู่ ปี้น้องญาติโยมต้านผู้ฟัง ระยะนี้เปิ้นจะเผาครูบาอาจ๋ารย์ ตี้ได้เถิงแก่มรณภาพไปก็หลายต๋น วัดบ้านน้อย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เปิ้นก็จะพระราชทานวันตี้ 25 เดือนมกราเนี่ย ก็นิมนต์ตุ๊เจ้าไปเหมือนกั๋น แต่คงจะไปเวลาใดก็ยังบ่ฮู้ เพราะว่าวันตี้ 25 นั้น จะได้อาราธนาสรีระร่างกายศพของหลวงปู่ครูบาจันทร์แก้ว สุเมโธ อดีตเจ้าวาดวัดคันธรสป่าซาง ขึ้นนอนปราสาทนกหัสดีลิงค์ งานศพตี้นี่จะเริ่มตั้งแต่คืนวันตี้ 22 มีฟังเตสน์ฟังสวด นิมนต์ตุ๊เจ้าไก๋ลอ เอาวัดหนองตองนะไปเตสน์ เตสน์ธรรมเมือง 23 24 25 23 อาราธนาศพลงนอนปราสาทน้อย ตี้ก๋างลานวัด เปิ้นจะมีก๋านกระทำบุญฟังเตสน์ฟังสวดกั๋นตี้หั้น แหม 2-3 คืน วันตี้ 25 ก็จะลากปราสาทน้อย ไปสู่ตี้ปราสาทใหญ่ ตี้ปราสาทนกหัสดีลิงค์ ทุกวันมีก๋านกระทำบุญ นิมนต์พระสงฆ์มาสวดพุทธมนต์ มาฮับไตยตาน เมื่อคืนก็มีเตสน์มีสวด จ๋นเถิงคืนวันตี้ 26 ก็นิมนต์ต้านเจ้าคุณวัดสวนดอก รองเจ้าคณะจังหวัดมาเตสน์ วันตี้ 27 ก็นิมนต์พระเดชพระคุณต้านเจ้าคุณพระสิงหวราจ๋ารย์ รองจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร เป๋นองค์เตสน์พร้อมคณะสวด วันตี้ 28 ก็เป๋นวันพระราชทานเพลิงศพ ก็นิมนต์พระมหาเถระหลายรูปด้วยกั๋น ฉะนั้นญาติโยม ศพครูบาอาจ๋ารย์มีกู้ตี้กู้ตางเน่อ เพราะวัดบ้านน้อยก็มี ตางหนองตองก็มี วัดคันธรส นี่จึงขอเจริญพร ญาติโยมตังหลายได้รับทราบ เปื้อว่าจะมีแก่จิต จะมีแก่ใจ๋ ไปจ้วยเปิ้นกระทำบุญ ร่วมบุญอันนั้น ร่วมบุญอันนี้ก็ได้เนาะ ต๋ามศรัทธา ต๋ามเจตนา อันกิเลสของคนเฮานี่นะ มันมีกับใผเนี่ยญาติโยม บ่เปิ้นว่าตั๋ว มันทำจิตใจ๋ของคนเฮานี่เศร้าหมองนะ เศร้าหมอง ทำหื้อจิตของเฮานี่เศร้าหมอง วิตกมกิเลส มันมีกิเลสอย่างหยาบ เป๋นทำหื้อได้เวลาคิด เวลาทำอย่างเนี้ย มักจะทำผิดตางร่างก๋าย ตางวาจ๋า กิเลสตี้ทำผิดตางก๋ายวาจ๋านั้นน่ะ ขี้จุ ขี้หลอก ขี้ลวง เนาะ โกงเปิ้น หยังเปิ้น ด่าเปิ้น ขี้เหล้าหน้าจ๋าขวัญเปิ้นนี่นะ นี่ต้องก๋ำจัดมันด้วยศีล ตางก๋ายคิดทำร้ายเปิ้น ฆ่าเปิ้น ลักของเปิ้น เหล่านี้ขี้โลภเหีย อันนี้ญาติโยมต้องก๋ำจัดด้วยศีลอย่างเดียว ถ้ามีศีล กิเลสเหล่านี้ตี้เกิดขึ้นตางก๋ายก็หมดหายไป ปริยุฏฐานกิเลส กิเลสอย่างก๋าง มักจะทำผิด ตังก๋ายวาจ๋า อย่างเดียวกั๋นเหมือนกั๋น มันจะมีเผาผลาญ เผาลนจิตใจ๋ หื้อร้อนรุ่ม มีอาก๋านกระวนกระวาย ต้านตังหลาย ถ้าจิตใจ๋ของคนเฮาเนี่ย มันว้าวุ่นกระวนกระวาย จะทำผิดตังก๋ายตังวาจ๋าเกิดขึ้น ต้องก๋ำจัดด้วยสมาธิ สมาธิก็คือความตั้งมั่น จิตใจ๋บ่หวั่นไหวไปต๋ามกระแส ไปต๋ามอารมณ์ เช่นว่าต๋าเฮาไปหันฮูป หูได้ฟังเสียง เกิดความบ่ถูกใจ๋ ด่าเปิ้น ว่าเปิ้น หรือไปทำร้ายร่างก๋ายเปิ้น มันต้องก๋ำจัดด้วยสมาธิ จิตต้องตั้งมั่น บ่หวั่นไหวในสิ่งตี้ฮู้ สิ่งตี้ได้ยินได้ฟัง อนุสัยกิเลส กิเลสตี้มันละเอียดเนี่ย ตี้มันนอนอยู่ในสันดาน เมื่อสิ่งใดมายั่วยุยั่วยวน ก็จะแสดงอาก๋าน กิเลสอย่างนี้ญาติโยมต้องก๋ำจัดด้วยปัญญา ต้องก๋ำจัดด้วยปัญญา อย่างกามราคะเนี่ย ความก๋ำหนัดตี้เกิดขึ้นตางก๋าม ต้องก๋ำจัดด้วยปัญญา ปฏิฆะ ความหงุดหงิดด้วยอำนาจแห่งโทสะ คนขี้โขดขี้เกียจ อันนี้ญาติโยมจะต้องปฏิบัติ แล้วก็ทำสิ่งตี้มันกระจ่างแจ้ง เป๋นเพราะเหตุใดเฮาจึงขี้โขดขี้เกียจ เปิ้นว่าหยังก็โขด เยียะหยังบ่ถูกใจ๋ก็โขด โขดบ่ได้ยังปอจ๋องเวรจ๋องจ๋ำก๋ำ ปอจ๋องเวรจ๋องก๋ำเปิ้นแหม อันนี้ต้องก๋ำจัดด้วยตั๋วปัญญา ทิฏฐิความหันผิด อันนี้ก็เกยอู้เกยจ๋ามาหลายครั้งหลายคราวแล้ว ถ้าหันผิด ญาติโยมตังหลาย ต้องก๋ำจัดด้วยปัญญา ต้องกลับใจ๋ ปัญญามันจะกึ๊ด มันจะกึ๊ด ปัญญาแปลว่าความรอบรู้ เมื่อเฮามีทิฏฐิเนี่ย มันถูกก็ว่ามันบ่ถูก มันบ่ถูก เฮาก๋ำจัดมันเหีย วิจิกิจฉา ความลังเล อันนี้ก็ธรรมชาติ มันเป๋นเรื่องของมนุษย์ คนเฮาญาติโยม บ่ว่าญาติโยมและต๋นอาตมา บางครั้งเนาะ เอาเยียะหยังลังเจ ลังเลใจ๋ จะตานดีกา บ่ตานดีกา จะไปดีกา บ่ไปดีกา จะไหว้พระดีกา บ่ไหว้ดีกา จะนั่งสมาธิดีกา บ่นั่งกา จะฟังตุ๊เจ้าหนองตองเตศน์ดีกา บ่ฟังกา จิตใจ๋บ่แน่นอน หวั่นไหวลังเลใจ๋ เรียกว่า อย่างได้ยินได้ฟังโยมอู้หื้อฟังเนี่ย โอ้ จิตใจ๋สักเตื้อนะหลวงป้อ มันจะมาอยู่กับเนื้อกับตั๋ว กึ๊ดไปเลย เนี่ย มันเอาอะหยังผีเบ้าบ่ฮู้ มาใส่ไว้ในใจ๋ ต้องก๋ำจัดมันโดยปัญญา มานะ ความถือตั๋ว อันนี้ก็อย่างเดียวกั๋น เกยอู้ญาติโยมมาหลายเตื้อละ ธรรมชาตินั้นน่ะ เป๋นคนโอ้อวดนะ โอ้อวดอยู่ในสันดาน ข้าเป๋นคนรวย ข้าเป๋นคนใหญ่โต ฮู้จักคนนั้น ฮู้จักคนนี้ อี้ลอ โอ้ ข้าเยียะหยังจะเยียะหยังก็ได้ โอ้อวดตั๋ว สูนี่มีความฮู้ แต่ข้านี่มีความฮู้ มีประสบก๋ารณ์นัก ไปตางใดก็อวดตั๋ว คนมีมานะนี่นะ ถือตั๋วตวย ต้องก๋ำจัดเน่อ ก๋ำจัดด้วยปัญญา สิ่งเหล่านั้นก็จะหมดไป ภวราคะ อันนี้ก็หมายถึงธรรมชาติ ตี้เป๋นความยินดีในสิ่งตี้ตั๋วมีตั๋วเป๋นอยู่ นอนเนื่องอยู่ในสันดาน มันมักจะทำอย่างอั้นทำอย่างอี้ได้ มันเป๋นความอยาก อยากได้ อยากมี อยากดี อยากอย่างอั้น อยากอย่างอี้ มีอยู่ในใจ๋กึ๊ดอยู่ตลอด มันประกอบด้วยความโลภตวย จะต้องก๋ำจัดด้วยตั๋วปัญ ญญา อวิชชาความเขลา ความบ่ฮู้ อันนี้ก็ธรรมชาติมันก็เป๋นไปอย่างนั้นนะ บางคนก็ลุ่มหลง โง่เขลา บ่กึ๊ด ขาดสติ ขาดปัญญา เปิ้นจุ เปิ้นหลอก เปิ้นลวง เปิ้นจักจูงไปตางใดก็ไปหมดอะ ดีก็บ่ฮู้ บ่ดีก็บ่ฮู้ เตื้อถลำไปอะ ความบ่ฮู้เนี่ยมันมาตี๋ใจ๋หื้อบอด ตี๋ต๋าหื้อบอด ฉะนั้นญาติโยม ความบ่ฮู้ต้องก๋ำจัดด้วยปัญญา ปัญญาแปลว่าความรอบรู้ ปัญญามันจะเกิดขึ้น นึ่ง สุตมยปัญญา ปัญญาเกิดจากก๋านฟังเนี่ย อย่างญาติโยมฟังตุ๊เจ้าหนองตองฟังบ่อยๆ ฟังหลายเตื้อ มันก็จะจ๋ำไว้ และสามารถแก้ปัญหาในชีวิตได้นะ สุตมยปัญญา ปัญญาเกิดจากก๋านฟัง จินตามยปัญญา ปัญญาเกิดจากก๋านกึ๊ด ฟังตุ๊แล้ว บ่ใจ้ฟังแล้วก็แล้วไปนะ บ่ใจ้เจื้อเหียเลย หรือบ่เจื้อเลย ต้องใจ๊สติปัญญาตรึกตรองพิจารณา เอาเหตุ แล้วก็จะได้รับผล มันบ่ดี เหตุบ่ดีอย่า เหตุมันดี เอา นั้นเฮาจะได้รับผลดี ภาวนามยปัญญา ปัญญาเกิดจากก๋านเจริญสมาธิภาวนา เพื่อทำตั๋วปัญญาหื้อมันแจ่มแจ้ง เพื่อจะได้ตัดปัญหาต่างๆ อันนี้อาตมาภาพฝากกับโยมเน่อ ขอบใจ๋ต่อญาติต่อโยมตี้ได้จ้วยกั๋นบริจาค ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง ยังฮับอยู่นะโยมนะ ลุงยังจะต้องเซาะมาจ้วยเปิ้นประมาณ3 ล้านกว่ากองบุญนะ ก็แปะเปิ้นมา อย่างเปิ้นมา จ้วยจีวิตคนได้นักแล้ว โยมตังหลาย เป๋นบุญ เป๋นบุญ เป๋นกุศลอันยิ่งใหญ่ เอาละ สิ่งใดดีๆ ในจีวิตปี๋ 67 โยมทำสิ่งนั้นเน่อ ตางก๋าย ตางวาจา ตางใจ๋ โยมก็จะมีความสุขดี สมปรารถนาดี อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร